నేపాల్లో మెరుపు వరదలు అపారమైన నష్టాన్ని మిగిల్చాయి. అనేక గ్రామాలు, భవనాలు కొట్టుకుపోయాయి. నేపాల్ కాలమానం ప్రకారం బుధవారం ఉదయం 8:15 టిబెట్లోని కెరుంగి కౌంటీలో భూకంపం సంభవించింది. దీంతో మంచు చర్యలు విరిగిపడి మెరుపు వరద పోటెత్తింది. ఈ ఘటనలో వందల మంది గల్లంతయ్యారు. ప్రకృతి ప్రకోపానికి నేపాల్ చిగురుటాకులో వణికిపోయింది. హిమాలయ దేశంలో జలప్రళయం సంభవించి వందల మంది ప్రాణాలు కోల్పోగా వేల మంది ఆచూకీ తెలియరాలేదు. హిమాలయాలు కరిగితే సముద్రం పెరుగుతుంది. బుధవారం నాటి విధ్వంసం అలాంటిదే. హిమాలయాల్లోని నేపాల్ చైనా సరిహద్దు ప్రాంతంలో మంచు సరస్సుకు గండిపడి ఒక్కసారిగా దిగువకు పోటెత్తి నేపాల్లోని చాలా ప్రాంతాలు, వంతెనలు తీవ్రంగా దెబ్బతిన్నాయి. ఈ వరదల వల్ల నేపాలీ ప్రజలే కాకుండా ఎంతోమంది పర్యాటకులు కూడా గల్లంతయ్యారు. భారతదేశం నుండి కూడా చాలామంది వెళ్ళారు. దేశ విదేశాల నుండి నేపాల్ పర్యటనకు వస్తూ ఉంటారు చాలామంది. మానస సరోవర యాత్రకు వెళ్ళేవాళ్ళు ఇలాగా చాలామంది గల్లంతయ్యారు. ప్రకృతిలో జరిగే ఉపద్రవాలని ఎవరూ ఆపలేరు. వరదలో పెద్ద పెద్ద బండరాళ్ళు, బురద చాలా భారీ స్థాయిలో ఉన్నందువల్ల ఎంతోమంది ఆ బురదలోనే చిక్కుకుపోయారు. ఆ వరద ప్రవాహానికి ఊళ్ళకి ఊళ్ళే తుడిచిపెట్టుకుపోయాయి.